أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ގިނަ ގިނައިން ހިރަފުސް ބުރުއްސާ ވައިރޯޅިތަކާއި، ފެން ބަރުކާފާވާ ވިލާތަކާއި، ފަސޭހަކޮށް ދުވާ އުޅަނދުފަހަރާއި، ކަންތައްތައް ބައްސަވާ މަލާއިކަތުންނާއި، މިހުރިހާ ތަކެތި ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ކަންތައްތަކީ ޙައްޤު ތެދުކަން ކަށަވަރެއް. އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތަކަށް ޖަޒާ ދެއްވުމަކީ ވާނޭ ކަމެއްކަން ކަށަވަރެއް. ތަރިތައް ހިނގާ މަގުތަކުގެ ވެރި ފުރިހަމަކަން ބޮޑު އުޑު ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ވަނީ މުޙައްމަދުގެފާނާއި ޤުރުއާނާ މެދު ޚިލާފުވެގެންވާ ބަސްތަކެއްގެ ތެރޭގާކަން ކަށަވަރެއް. އެކަމުން ދުރުކުރައްވާފާވަނީ ﷲ ގެ ޢިލްމުފުޅުގާ ދުރުކުރައްވާފާވާ މީހެކޭ. ދޮގު ހަދާ މީހުންނަށް ލަޢުނަތް ލައްވާފާވޭ. އެއުރެންނީ ޖާހިލުކަމުގެ ތެރެއަށް ގެނބި ޣާފިލު ވެފާވާ މީހުންނޭ. އެއުރެން ފުރައްސާރައިގެ ގޮތުގާ ސުވާލު ކުރެތެ، ޤިޔާމަތް ދުވަސް އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ އެއީ ނަރަކައިގެ ޢަޒާބު އެއުރެންނަށް ދެއްވާނޭ ދުވަހެއް. އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުންގެ ޢަޒާބުގެ ރަހަ ލިބިގަންނާށި. މިއީ ދުނިޔެމަތީގަ ތިޔަބައިމީހުން އަވަސްވުން އެދި އުޅުނު ޢަޒާބެއް. ހަމަ ކަށަވަރުން ތަޤްވާވެރިން ވަނީ ސުވަރުގެތަކާއި ފެންއާރުތަކުގެ ނިޢުމަތުގައި. އެއުރެން ވަނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ޘަވާބު ލިބިލިބި. ހަމަ ކަށަވަރުން އޭގެ ކުރިން އެއުރެންވީ އިޙްސާންތެރިން ކަމުގައި. އެއުރެން ނިދާ އުޅުނީ ރޭގަނޑުން ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގައި. އަދި އެއުރެން ހާރު ދަމުގާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރެތެ. އަދި ސުވާލުކޮށް އެދޭ މީހުންނަށާއި ނިކަމެތި މަޙްރޫމުންނަށް އެއުރެންގެ މުދަލުގާ ޙައްޤެއްވޭ. ޔަޤީން ކުރާ ބަޔަކަށް ބިމުގާ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއްވޭ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުގާވެސްމެ. ފަހެ ތިޔަބައިމީހުން ވިސްނާ ނުބަލަނީ ހެއްޔޭ؟ އަދި ތިޔަބައިމީހުންގެ ރޯއްޖާއި، ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާހާ ކަމެއްގެ އަމުރުފުޅު އުޑުގާވޭ. ފަހެ، އުޑާއި ބިމުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވަމެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ބަސްމޮށޭ ފަދައިން އެއީ ހަމަ ޙައްޤު ތެދުކަން ކަށަވަރެއް. އިބްރާހީމުގެފާނުގެ މާތްވެގެންވާ މެހުމާނުންގެ ވާހަކަ ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯއެ؟ އެ މެހުމާނުން އެކަލޭގެފާނުގެ އަރިހަށް ވެންނެވި ހިނދު، ސަލާމަން މިހެން ވިދާޅުވެ ސަލާމް ކުރެއްވޫއެ. ދެން އެކަލޭގެފާނު ސަލާމް މިހެން ވިދާޅުވެ ސަލާމް ރައްދު ކުރެއްވި. އަދި ހިތްޕުޅަށް އަރާވަޑައިގަތެ، މިއީ އަހުރެން ނުދަންނަ ބަޔެކޭ. ފަހެ އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އަހުލުވެރިންގެ ގާތަށް ސިއްރިއްޔާތުގާ ވަޑައިގަތެ. އަދި ރޫފަ ރަނގަޅު ޅަ ގެރިއެއް ފިއްސަވައިގެން ގެންނެވި. ދެން އެ މެހުމާނުންނާއި އޭތި ކައިރި ކޮށްލައްވާ ވިދާޅުވި، ތިޔަބައިމީހުން ނުކާނޫ ހެއްޔޭ؟ ފަހެ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އެއުރެންނާ މެދު ބިރުވެރިކަމެއް ވަދެއްޖެ. އެ މެހުމާނުން ދެންނެވޫއެ، ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައި ނުގަންނަވާށި. ތިމަންމެންނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި މަލާއިކަތުންނީމުއެ. އަދި އެ މެހުމާނުން އެކަލޭގެފާނަށް ޢިލްމުވެރި ދަރިކަލަކު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވޫއެ. ފަހެ އެ އުފާވެރި ޚަބަރު އައްސަވާ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ހަޅޭއްފުޅު ލައްވަމުން ވަޑައިގަތެ. އަދި އެކަމަނާގެ މޫނުފުޅުގަ ތަޅުއްވަމުން ވިދާޅުވި، އަހުރެންނީ ދަރިމައިނުވާ މުސްކުޅިޔަކީމެ. އަހުރެންނަށް ދަރިޔަކު ލިބޭނީ ކިހިނަކުން ހެއްޔެ؟ އެ މަލާއިކަތުން ދެންނެވޫއެ، ކަމަނާގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވީ އެފަދައިންނެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ޙަކީމް ވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ ފޮނުއްވާފާވާ މަލާއިކަތުންނޭ، ފަހެ ތިޔަބޭކަލުން ފޮނުއްވީ ކޮން ކަމަކާތޯއެ؟ އެބޭކަލުން ދެންނެވޫއެ، ހަމަ ކަށަވަރުން ތިމަންމެން ފޮނުއްވާފާވަނީ ކުށްވެރި ޤައުމެއްގެ މީހުންގެ ގާތަށެ. އެއީ އެއުރެންގެ މައްޗަށް މަށީގެ ހިލަ އުއްކެވުމަށްޓަކައި. އެއީ އުރެދުމުގަ ޙައްދު ފަހަނަ އަޅާފާވާ މީހުންނަށްޓަކާ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާހަގަ ލައްވާފާވާ ހިލައެއް. ފަހެ މުއުމިނުންގެ ތެރެއިން އެރަށުގާ ވާހާ ބަޔަކު ތިމަން ރަސްކަލާނގެ ނެރުއްވީމެ. ފަހެ އެރަށުގާ މުސްލިމުންގެ އެންމެ ގެއެއްގެ އަހުލުވެރިން މެނުވީ ތިމަން ރަސްކަލާނގެ ދެކެވޮޑިއެއް ނުގަންނަވަމެ. އަދި ވޭންދެނިވި ޢަޒާބަށް ބިރުގަންނަ ބަޔަކަށްޓަކާ ތިމަން ރަސްކަލާނގެ އެރަށުގާ އެއުރެން ހަލާކު ކުރެއްވިކަމުގެ ޢަލާމަތެއް ލެއްވީމެ. އަދި ފިރުޢައުނުގެ ގާތަށް ފާޅުވެގެންވާ ޙުއްޖަތަކާއެކު، ތިމަން ރަސްކަލާނގެ މޫސާގެފާނު ފޮނުއްވި ހިނދު، އެކަލޭގެފާނުގެ ވާހަކައިގާ ޢިބްރަތެއްވޭ. ފަހެ، އެ ފިރުޢައުނު އޭނާގެ ލަޝްކަރާއެކު އީމާންކަމުން ދުރުވެ އެއްކިބާވި. އަދި ބުންޏެ، ކަލޭގެފާނީ ޖާދޫގަރެކޭ، ނުވަތަ މޮޔައެކޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އޭނާއާއި އޭނާގެ ލަޝްކަރު އަތުލައްވާ، އެއުރެން ކަނޑަށް އުއްކަވާލެއްވީމެ. އޭނާ ޣަރަޤުވީ، އޭނާޔަށް މަލާމާތް ލިބޭ ފަދަ ކަންތައް ކޮށްފާވާ ޙާލުގައި. ޢާދު ބާގާ މީހުންގާވެސް ޢިބްރަތެއްވޭ. އެއީ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް މަންފާއެއް ނެތް ވައި ފޮނުއްވި ހިނދުގައި. އެ ވައި ޖެހުނު ކޮންމެ އެއްޗެއް ފުނޑުފުނޑުކޮށް އަޅިއަށް ހަދާ ނުލެއް ދުލެއް ނުކުރޭ. އަދި ސަމޫދު ބާގާ މީހުންގާވެސް ޢިބްރަތެއްވޭ. އެއީ އެއުރެންނަށް އެންގެވުނު ހިނދުގައި، ތިޔަބައި މީހުން ކުޑަ ހިނދުކޮޅަކަށް އަރާމުކޮށް އުޅޭށޭ. ފަހެ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅާ ޚިލާފުވެ، އެއުރެން ކިބުރުވެރި ވޫއެ. ދެން އެއުރެން ބަލަބަލާ ތިއްބާ ހޮނު ގުގުރި އެއުރެންގާ ހިފިއެ. އެބަހީ އެއުރެން ހަލާކުކޮށްލިއެ. ފަހެ އެއުރެންނަށް ތެދުވުމަކަށްވެސް ކުޅަދާނައެއް ނުވިއެ. އަދި ނަޞްރު ލިބިގެންވާ ބަޔަކު ކަމުގާވެސް އެއުރެން ނުވިއެ. އަދި އޭގެ ކުރިން ތިމަން ރަސްކަލާނގެ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ހަލާކު ކުރެއްވީމެ. ހަމަ ކަށަވަރުން ފާސިޤު ވެގެންވާ ބަޔަކު ކަމުގާ އެއުރެން ވޫއެ. ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުން އުޑު ހެއްދެވީމެ. އަދި ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ތަނަވަސް ކުރެއްވުމަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަދި ތިމަން ރަސްކަލާނގެ ބިންގަނޑު ފެތުރުއްވީމެ. ފަހެ ތަންމައްޗެއްގެ ގޮތުގަ ބިންގަނޑު ފެތުރުއްވި ރަސްކަލާނގެ މޮޅުކަމާއެ. ކޮންމެ އެއްޗަކުން ތިމަން ރަސްކަލާނގެ އަންހެން ފިރިހެން ދޭތި އުފެއްދެވީމެ. އެއީ ތިޔަބައިމީހުން ހަނދުމަކުރުމަށްޓަކައި. ފަހެ ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަން ވުމަށް އަވަސްވެގަންނާށި. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނީ އެކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވި ބަޔާން ވެގެން ހުރި އިންޒާރު ކުރައްވާ ބޭކަލަކީމެ. އަދި ތިޔަބައިމީހުން ﷲ އާއެކު އެހެން އިލާހަކު ނުލާށި. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނީ އެކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވި ބަޔާން ވެގެން ހުރި އިންޒާރު ކުރައްވާ ބޭކަލަކީމެ. އެފަދައިން އެއީ ޖާދޫގަރެކޭ ނުވަތަ މޮޔައެކޭ އެއުރެން ނުބުނާ އެއްވެސް ރަސޫލަކު އެއުރެންގެ ކުރީގެ މީހުންގެ ގާތަކަށްވެސް ވަޑައެއް ނުގަންނަވައޭ. އެއުރެން ރަސޫލުން ދޮގުކުރުމަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ވަޞިއްޔަތް ކޮށްފާވަނީ ހެއްޔެ؟ އަދި ކީއްތަ؟ އެއުރެންނީ ފުރެދުމުގާ ޙައްދު ފަހަނައަޅާފާވާ ބައެކޭ. ފަހެ ކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެ ވަޑާގަންނަވާށި. ފަހެ ކަލޭގެފާނަކީ މަލާމާތް ލިބިގެންވާ ބޭކަލަކު ކަމުގާ ނުވަމުވެ. ކަލޭގެފާނު ހަނދާންކޮށްދެއްވާށި. ފަހެ ހަމަކަށަވަރުން ހަނދާންކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނޭ ކަމެކޭ. ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމަށް މެނުވީ، ތިމަން ރަސްކަލާނގެ ޖިންނީންނާއި އިންސީންނެއް ނަހައްދަވަމޭ. އެއުރެންގެ ކިބަޔަކުން ތިމަން ރަސްކަލާނގެ ރިޒްޤަކަށް އެދިވޮޑިއެއް ނުގަންނަވަމޭ. އަދި ކާން ދިނުމަކަށްވެސް އެދިވޮޑިއެއް ނުގަންނަވަމޭ. ހަމަކަށަވަރުން ﷲ އީ ރިޒްޤު ދެއްވާ ބާރުވެރިވަންތަ ގަދަފަދަ ވަންތަ ރަސްކަލާނގެ. ފަހެ ހަމަކަށަވަރުން އަނިޔާވެރިވި މީސްތަކުންނަށް ޢަޒާބުގެ ޙިއްޞާއެއް ހުއްޓޭ. އެއީ އެއުރެންގެ އެކުވެރިން ކަމުގާވި މީހުންނަށް ހުރި ޢަޒާބަކާ އެއްފަދަ ޙިއްޞާއެކޭ. ފަހެ ޢަޒާބު އަވަސްވުން އެދި، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް އެއުރެން ނޭދޭ ހުށިކަމެއް. ފަހެ ކާފިރުވި މީހުންނަށް އެއުރެންނަށް ވަޢުދު ކުރައްވާ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ.